ง ทางนี้ กลับมาแล้วก็เข้าไปนอนแป๊บหนึ่ง ลุกมาเกลือหมู แล้วก็กลับเข้ามานอนต่อ ตื่นบ่ายโมงพี่น้อง ขนาดนี้จักโมงแล้วเนี่ย บ่าย 2 ตื่นบ่ายโมงค่ะ แล้วก็สิหาแนวกินแนวอยาก แนวกินแนวอยากของทุกอย่างแล้วค่ะ อากาศแห้งๆ แบบนี้มันก็ต้องก๋วยเตี๋ยวจ้า สั่งก๋วยเตี๋ยวเขาก็กินเพื่อนมีรสชาติลง สั่งเขาก็มาส่งจ้า ที่ทานโลกอะจ้ะ สั่งเขามา เขาก็มาส่งจ้ะ แต่ว่ามาส่งเนี่ย ถุงละ 50 บาทพี่น้อง สดๆ ร้อนๆ ดีนะคะ ตื่นมาแล้วมีเสียง แล้วก็รู้สึกว่าบ่หนักส่ำเมื่อวาน เมื่อวานนี่หนักแฮง มาสองชุดจ้ะ มาชุดกับนางอู่ แล้วก็อาบน้ำ พักผ่อนหย่อนใจ เอ้ย มีแต่บุญแต่งานแต่ศีลนะเนาะ ทำบุญบ้านนั่นบ้านนี้ก็จั่งซี้ล่ะค่ะ เขาเลี้ยงเขาเกลือ กิน ได้ซะ อันนี้เขาเอิ้นว่าเฝอน้ำต้นตาดเด้อพี่น้องเอ้ย เฝอน้ำต้นตาด นี่ก็ให้นางโอแล้วกัน บ่มีโต๊ะมาวางนะคะ กินใส่กับพื้นนี่แหละ สดน้ำมันฮ้อน อร่อย เครื่องปรุงเข้าไป เฮ็ดมาให้อย่างเสียเลยนะ แล้วแต่ว่าจะใส่อะไร เครื่องปรุงก็มีซอสพริกนะคะ เขาเอามาให้แล้วก็ใส่โลดซอสพริก เครื่องปรุงเฝอเลยนะพี่น้อง เฝอประเทศลาวใส่ซอสพริก แล้วก็เลยสิใส่ เขาบ่เอิ้นก๋วยเตี๋ยวเนาะ บ้านเฮาเขาเอิ้นเฝอ ใส่ซอสพริก แล้วก็ใส่น้ำซีอิ๊วนะคะ ปกติสิบ่มักแต่ซีอิ๊ว แล้วใส่น้ำส้มสายชู เขาให้มาแล้วก็ใส่ไป แล้วก็พริกนะจ๊ะ พริกลาวเขาก็พริกเผาพริกคั่วเขานั่นแหละ สำหรับเรื่องบ้านนั่นน่ะ เพิ่นบ่ได้กินได้อยากอิหยังนำเขา เพิ่นก็เต้นนำเขา พอดีตื่นมาก็ไปหาส่งผักส่งหญ้า แจกผัก เพิ่นว่า ไม่ได้อยู่ได้เซานะคะ คนขยันเนี่ย คนขยันอยู่ไสก็เมื่อย คนขี้คร้านอยู่ไสก็สบาย แต่อาจสิบ่มีกิน คนขยันเลยดีนะ เขาเอาเพิ่นเอามาให้แล้วก็ใส่ซะ แล้วมันมีกะปิเหรอ เขา อ๋อ นี่ไงกะปิเขาก็แถมมาแล้วพี่น้อง เขาจะต้องแถมกะปิด้วย แถมกะปิแล้วจะจิ้ม เอาผัก เอาเนี่ย เขาให้พริกมาจิ้ม อร่อย อร่อย อันนี้ไม่ให้นะโอ้ แต่ว่าสิบ่กัดพริกค่ะ หรือสิบ่กัดพริก เพราะว่ามัน เอากระโตกมาเลย มันบ่เผ็ด โตกมาลองหน่อย สั่งเปื่อยๆ นะครับ ก็เยอะอยู่นะ 40 บาท กระโตกมาลอง 40 บาท แต่ว่าถ้าเขามาส่งก็ 50 บาทพี่น้อง ไกลบ่ก็ไกลเติบนะคะ กว่าบ่ได้ เพราะว่าบ้านเจ๊สีมันยาวลง เลยลงโรงเรียนพุ้น อันนี้เป็นร้านที่เฮากินประจำ เบิ่งหมอลำแล้วก็แป๊บเดียวดอกพี่น้องเอ้ย ไปถ่ายคลิปแป๊บๆ แล้วก็ถิ่มนางอำมาลาไว้หั่นค่ะ นางแม่ยก ถิ่มนางแม่ยกไว้อยู่หน้าฮ้าน ก็ซุมยายรวยพุ้นน่ะ ส่วนเจ๊เจี๊ยบเพิ่นก็ไปแป๊บๆ เพิ่นก็มา ไปเลาะงานผ่านน้องสาวเพิ่นกับน้องเขยเพิ่นที่มาแต่ไทย เธอก็กลับค่ะ แซ่บๆ ฟังเสียงเดินปากค่ะ ตั้งแต่ไปบุญไปศีลมา มีมื้อนี้แหละพี่น้อง ตื่นสวย แต่เก่าตื่น 6 โมง 7 โมง 8 โมงก็ลุกแล้ว แต่ว่าวันนี้รู้สึกว่านอนแซ่บซะเหลือเกิน เอ้า นั่งนี่ก็คือจ่ายอยู่ มันเป็นตัวม่วนแท้ กินข้าวมากับกินเต้นเลย อะไรข้างๆ เหรอ สวัสดีเด้อพี่น้อง ไปนี่เป็นเตรียมของขาย เอ้ย ไปนี่เป็นเตรียมของไปขาย ง่าย มัน 2 โมงเลย เราจะลงตลาด ทุกคนเขาก็ตื่น คนสูง ดี 2 โมง นั่นแหละ ปกติบ่ได้เคยนอนอย่างขนาดนี้นะ 2 โมง 40 จักว่ามาจักโมง มันตี 4 ป่ะ นอนเกือบ เกือบตี 5 มั้ง เฮาเบิ่ง มันจำบ่ได้ คืนไปปลุกนางมา มันสิได้นอนเฝ้าค่ำคืน หมู่เฮาจนไปหาหดหัวหดส่วนมาแล้ว นี่ใครจะว่ามา เกือบหมูเกือบหมาแล้ว เป็ดเกือบไก่ เรียกว่าผิดอะไรนะ บ่ได้ นี่ไม่ถูกค่ะ นี่ไงผิด ตัวละหลายเลยพี่น้อง 40 บาท 50 บาท ค่าส่ง แต่ว่ารสชาติมันคนละรสชาติเลยกับของแม่บัว แต่คนละแบบ อร่อยครับ มันไม่ต่างครับ กินเผลอพี่น้อง กินเผลอ ข้าวยังบ่ทันได้ตกท้องพี่น้อง ข้าวเช้ากับข้าวเที่ยงยังบ่ทันได้ตกท้องเลย เพิ่งสิได้กินนี่ เพิ่งอาบน้ำแล้ว หยังแล้วนี่พี่น้องเอ้ย บุญบ้านหมู่ก็ม่วนอยู่หน่อยหนึ่ง หมู่พาม่วนพี่น้อง ก็เลยม่วนนำหมู่ คลิปเคิบก็บ่ทันได้ถ่าย บ่ทันได้ลงซ้ำพี่น้องเอ้ย ส่วนแม่เสี่ยวข้อยก็แจ้งอยู่หน้าหมอลำ หมอลำกับพระเอกเฒ่า เฒ่า เพราะว่ามีแต่คนเฒ่าๆ หมอลำก็ได้ บางคนก็ยังบ่ทันได้ หมอลำยังบ่ทันได้เลิกก็หอบ ยามขึ้นมาก่อน มันบ่ม่วนเลย แต่รีบกินเลย ถึงว่าเป็นไอแต่ขาดน้ำเย็นบ่ได้ ให้กินข้าวเย็น เรียกว่าสิบ่รอดแล้วได้เมื่อคืน อัดยาเข้าไปค่ะ ย่านลุกค่ะ บุญบ้านหมู่ย่านลุก ย่านบ่ได้ม่วน เกือบได้กอดคอกับพ่อใหญ่บ้านเมื่อคืน คันเมาหรือมีแต่เสี่ยว กินบุญบ้านใดนี่นะ มีแต่เสี่ยว นี่ก็ได้เสี่ยวอีกแล้วนะ เห็นบ่ ได้เสี่ยวอีกแล้ว เกือบได้กอดคอกับพ่อใหญ่บ้านเมื่อคืนนี่ ม่วนบ่น้อ ม่วนบ่น้อ ร้อน ม่วนหรือหมอลำนี่คือ คนหน่อยเดียวหมอลำ หืม คนบ่หลายบ่ โอ้ เอา มีแต่หมอลำเฒ่า ๆ และนี่มีแต่เฒ่าแล้ว แล้วไปสิได้พวงมาลัยเพิ่น เออ กับผู้สิหนุ่มแน่นั่นแหละนะกัน แทนที่ผู้เฒ่าสิให้ เพิ่นบ่ให้ กำลังใจเขาเนาะ จังซี่แหละพี่น้อง หมอลำทางลาวบ่ได้เว้าดอก คันสิเว้ากับเขาบ่ค่อยสิพัฒนาอิหยังหั้นล่ะ โอ้ยเนาะ หมอลำก็บ่แม่นหมอลำเงินล้านเงินแสนคือฝั่งไทยอีกเว้ย หมอลำ พระเอกหมอลำก็เฮ็ดไร่เฮ็ดนานี่เนาะพี่น้อง เฮ็ดไร่เฮ็ดนาสวยสวน มา ปลูกหมู่ปลูกมัน บ่ได้แม่นว่าสิซ้อม อุ๊ย บ่แม่นว่าสิซ้อมกันหั้นนะพี่น้อง แบบว่าฮอดยามมีงานแล้วก็จับจูนกันมาใส่โลด มันน่ะคนก็เบิ่ง เบิ่งแล้วคนเรา สมมุติว่าไปงานบ้านนี้ แล้วมาต่องานบ้านนี้นะ มีแต่ผู้เฒ่าหั่นแหละไปเบิ่ง ก็ลำ บ่มีวัยรุ่นดอก ลำเรื่องเก่า อันเก่า ทุกอย่างอันเก่าเบิดกัน ทั้งฝั่งลาว มาเบิ่งอันเก่าอีก โอ้ย ว่า ทั้งฝั่งลาวบ่มีวัยรุ่นเด้อ บ่มีวัยรุ่นเบิ่งหมอลำเด้อฝั่งลาวนะ เออ เป็นตาเบิ่งแล้วเขาจะบ่มัก คันเป็นตาเบิ่งแบบ มันอลังการ คือทาง ฝั่งไทยมีแต่วัยรุ่น ว่าซั่น แปลกเผือกเผือกพี่น้องเอ้ย ข้อยเห็นโลด ข้อยม่วนนำ แสงสีเสียงเขาก็อลังการเว้า ทางฝั่งลาวเฮา คันว่าแดนเซอร์ก็ บ่มีแฮง บ่มีแฮงหนา เมื่อย สิมีแฮงบ่ บ่มีแฮงฮอดดาว เมื่อยขุดมันเขาตายเลยนะพี่น้อง เมื่อยดำไฮ่ดำนาเกี่ยวข้าวเขาตายนะ ไผเลยสิอยากให้กิน ให้ ผู้เขาให้เขาก็ให้คือเก่า อำมาลาบ่เห็นว่า เบิ่งว่าเด้อ มีแต่แม่งควาย มันสิว่าเมื่อยหรือมีแฮงกินเข้าไปเลย มื้อแลงจั่งหดสวนก็ได้ ข้อยหดอยู่แต่ผักอันข้อยเมื่อวาน หนึ่ง สอง แปด ขาดได้หด ส่วนแม่นางก็ใส่ชุดสวยไปหดข้าวโพด หน้าบักตอม อันนี้คืออาหารเช้าแล้วก็อาหารเที่ยงพี่น้อง สั่งหยัง จีน่ามาปลุกเลย จีน่ามาปลุกให้ตื่นเมือแปนเกือหมู อ๋อ ลูก หมูเดี๋ยวสิตายมาแล้ว นางมาปลุกแต่เช้า ลูกก็จนบ่ได้กินข้าว ต้องมากินตอนเที่ยง เฮ้ย ไปนั่ง กินน้ำเข้าไปก็อิ่มครับ เฮ้ย สิกินเบิด ข้าวปุ้นนั่น น้ำข้าวปุ้น ข้าวปุ้นบ่าวเอื้อเหลือหลายอยู่เด้ บ่ได้เอา เพราะว่าแขกเพิ่นก็มีแต่กลุ่มเฮา แล้วก็มีแต่พวกโรงงาน เราบ่ได้สิปลูกบ้านใหม่เด้อ เอาไปทางน้ำทางหยังอะ ปลูกเรือนหอแล้วเหรอ เฮ็ดก็พอเฮ็ด ธรรมดา มีผู้สนับสนุนงานหลาย คันนั้นเฮ็ดตะกี้ก็แล้วแต่เฮิงนั่นแหละ แต่อาจจะสิซอยน้ำหลาย มีคนสิถาซอย ว่าสิเป็นเสาเป็นหยังก็บ่ได้ พวกนั้นสิไปหาหอยไปกัน ผู้จัดการมันล่มน่ะ เออ อยู่นำกัน ล่มกัน ไปหดสวน มันสิไปหาหอยกินเนาะ เอ้ย เราไปดูกันเนาะ ฮะ มันตื่นนะคะ มันไม่ทำอะไร มันเป็นหมูค่ะ แมลงเราเข้าสวนกันละกัน เราตามคลิปหน้ากันละกันนะคะ ฝากเป็นกำลังใจให้หน่อยเด้อจ้า